హలో అండి. రాత్రిపూట నిద్రలో పళ్ళు కొరుకుతూ ఉండడం చాలా సాధారణ సమస్య. ఇది బ్రక్సిజం అని పిలువబడుతుంది. ఈ వీడియోలో మనం దీని కారణాలు, ప్రభావాలు మరియు నివారణ మార్గాలను చర్చిస్తాము. బ్రక్సిజం అనేది రాత్రిపూట నిద్రలో పళ్ళు బలంగా కొరకడం. ఇది స్వయంగా జరిగే ప్రక్రియ మరియు చాలా మందికి ఇది తెలియకుండానే జరుగుతుంది. బ్రక్సిజం కు కారణాలు: ఒత్తిడి, ఆందోళన వంటివి ఈ సమస్యకు ప్రధాన కారణాలు. ఫ్యామిలీ హిస్టరీ కూడా ఒక కారణం కావచ్చు. వంకరగా ఉన్న దంతాలు, అబ్నార్మల్ బైట్ మరియు కొన్నిసార్లు స్లీప్ ఆప్నియా వంటి నిద్ర సమస్యలు ఉన్న రోగుల్లో బ్రక్సిజం ఎక్కువగా కనిపిస్తుంది. బ్రక్సిజం యొక్క ప్రభావాలు ఏమిటి? దీని వలన పళ్ళు పైన పొర పోవడం, జా మజిల్స్ బలహీనపడడం మరియు తలనొప్పి లేదా ముఖంలో నొప్పి ఏర్పడడం జరుగుతుంది. బ్రక్సిజం ఎలా గుర్తించబడుతుంది? నిద్రలో పళ్ళు కొరుకుతున్న శబ్దం గమనించాక దంత వైద్యుని సహాయంతో దీనికి సరైన పరీక్షల ద్వారా నిర్ధారించవచ్చు. బ్రక్సిజం చికిత్సలు ఏమిటి? నైట్ గార్డ్స్ లేదా మౌత్ గార్డ్స్ వాడడం, ఒత్తిడిని తగ్గించే పద్ధతులు అలవాటు చేయడం మరియు సరైన మెడికేషన్ వాడకం ద్వారా ఈ సమస్యను నియంత్రించవచ్చు. బ్రక్సిజం ఎలా నివారణ చేయాలి? ఒత్తిడి తగ్గించే పద్ధతులు, సరైన ఆహారం మరియు నియమిత వ్యాయామం వంటివి పాటించడం వలన రాత్రిపూట పళ్ళు కొరకడం నివారించవచ్చు. రాత్రిపూట పళ్ళు కొరకడం ఒక సాధారణ సమస్య అయినా దీనిని సరైన చికిత్సలు ద్వారా నివారించవచ్చు. మీరు కూడా దీని నుండి బాధపడుతున్నట్లయితే తప్పకుండా మీ దంత వైద్యుని కలవండి.